បងប្អូនខ្មែរលោកលេងខ្វាក់ដូចមុនៗទៀតហើយដែលពួកអគណៈបកយួនបង្កើតវាអាចប្រើសរងឌីជេងស្រាលុយទិញទឹកចិត្តណាទិញសិលឹកឆ្នោតរបស់ពួកគាត់បើយើងអាចសង្កេតឃើញថាគណៈបកប្រជាជនដែលមានរូបសំភឹងយួនបាយផ្កាអាចឈ្មោះនឹង កំពុងតែផិតផ័យបាទរោគ្រប់វិធីដើម្បីវាប្រហារគណៈបកសង្គ្រោះជាតិបាទយើងឃើញថាគណៈបកចង្រៃនេះវាកំពុងតែក្រងប្តឹងតុលាការព្រោះគណៈបកសង្គ្រោះជាតិបានប្រើពាក្យស្លោកថាដូមេឃុំបំរើបកដាក់មេឃុំបំរើរាសវិញវាខ្លាចចាញ់បាទគឺគេប្រើពីរោះល្អវាគិតរោរឿងបាទទៅជារោរឿងទៅវិញ ដោយចេញជាសេចក្តីថ្លែងការណ៍មួយថាសមាជរបស់គណៈបកសង្គ្រោះជាតិកាលពីថ្ងៃទី2មីនាកន្លងមកបានចេញនៅគោលនយោបាយអាទិភាពប្រាំចំណុចហើយបានរំលឹកនៅក្រុមសារចម្បងថាដូមេឃុំបំរើបកដាក់មេឃុំបំរើរាសគណៈបកប្រជាជនកម្ពុជាបានចាត់ទុកក្រុមសារខាងលើនេះថាជាចរិតញុះញង់ចរិតមិនចរិតទេអាឈួត បង្កហេតុនឹងប្រមាថមើលងាយយ៉ាងធ្ងន់ធ្ងរដល់មន្ត្រីឃុំសង្កាត់ទូទាំងប្រទេសតែបានខិតខំបម្រើប្រជាជនស្របតាមទូនាទីរបស់ខ្លួនដោយមិនមានការរើសអើងនិន្នាការនយោបាយសោះឡើយវាចេះតែនិយាយទៅក៏វាបម្រើបកវាលហូតនឹងទៅឆ្វេងឆ្វេងទៅស្ដាំស្ដាំមិនបម្រើបកថាបម្រើប្រជាជនប្រជាជនគេក្តៅក្រហាយអស់មនគរទៅហើយអលំបលអើយ វាថាគណៈបកប្រជាជនទាមទារឲ្យថ្នាក់ដឹកនាំគណៈបកសង្គ្រោះជាតិកែតម្រូវជាបន្ទាន់ចំពោះក្រុមសារខាងលើនេះដើម្បីរក្សាបរិយាកាសល្អនិងសុខសន្តិភាពរបស់ប្រជាជាតិបាទមិនកែតម្រូវទេគណៈបកប្រជាជនដែលយួនមកកើតរក្សាសិទ្ធិដើម្បីប្តឹងទៅតុលាការនេះមកមួយទៀតដែរជួបប្តឹងនេះបាទវាប្តឹងមកពួចវារង្វាស់ពួកចម្រៃហើយម្យ៉ាងទៀត គណៈបកប្រជាជនដែលមានរូពសំភឹងយួនបាយផ្កាអាចឈ្មោះនោះពុំបានធ្វើតាមពាក្យសន្យារបស់វាឡើយតែពួកអាមេមេនិងមន្ត្រីបកយួននេះបាននាំគ្នាស្រែកឃោសនាថាគណៈបកសង្គ្រោះជាតិបានតែមាត់បានតែឃោសនាមិនដែលធ្វើតាមពាក្យសន្យាដែលបានឃោសនាទៅនោះទេ បានមានតែមនុស្សអត់ខួរទៅគេជឿពាក្យជេររបស់ពួកគណៈបកយួនបង្កើតនេះព្រោះគេដឹងនឹងអស់គ្នាទៅហើយថានឹងឲ្យសង្គ្រោះជាតិធ្វើអ្វីបានបើអំណាចមិនមែននៅក្នុងដៃរបស់សង្គ្រោះជាតិនោះបើកាលពីស្រុកខ្មែរជួបប្រទះនឹងបញ្ហារាំងឬខ្វះទឹកឲ្យស្រែចម្ការអាខ្វាង វាក៏បានស្រែកឡើងឲ្យខ្មែរចាំមើលថាបកប្រឆាំងនឹងជួយខ្មែរដែរឬទេតាមទាំងហាមិនឲ្យគេនិយាយថាគេមិនមែនគណៈបករដ្ឋាភិបាលអាចកែខ្វាក់នេះវាវាយក្បាលគេហើយទេលុយទៀតពេលនេះចំពោះគណៈបកនយោបាយដែរទេទាំងបកចាស់ទាំងបកទើបប្រកាសថ្មីគឺសុំចេញជួយធ្វើសកម្មភាព យើងនឹងរងចាំមើលតើបកនយោបាយណាខ្លះចេញមុខជួយប្រជាជនដោះស្រាយទឹកណាសម្រាប់ប្រជាពលរដ្ឋចាំមើលតើគាត់ចាំយកស្លឹកឆ្នោត2018ឬ2018ឬគាត់ជួយដោះស្រាយទឹកចាំមើលហ្នឹងបងប្អូនប្រជាពលរដ្ឋរងចាំមើលតើមានបកនយោបាយណាខ្លះចេញមុខដោះស្រាយទឹកសម្រាប់ប្រជាជនដែលកំពុងខ្វះខាត ហើយសូមកុំនិយាយពាក្យថាខ្ញុំមិនមែនជាបកកាន់រដ្ឋាភិបាលខ្ញុំអត់ទទួលខុសត្រូវអញ្ចឹងបានតែគេថាលោកឯងធ្វើបកហ្នឹងដើម្បីអីបើគ្រាន់តែជួយដោះស្រាយទឹកលោកឯងមិនធ្វើបានផងអញ្ចឹងលោកឯងសន្យាតែប្រមាថគឺគ្រាន់តែជាការសន្យាខ្ជិលនេះរឿងជួយប្រជាពលរដ្ឋខ្មែរគឺជាទួនាទីជាកាតព្វកិច្ចរបស់រដ្ឋាភិបាល ដែលពួកអាដេរីឆានវាបានដណ្ដើមយកទៅនោះវាជាការទទួលខុសត្រូវ
Rồi bỏ ác ra vây khóa ai nâng hái. Rồi ai bàn phân dụ ẩm nạc đặc nôm tổ căn. Và đi dì, ở chế, khma chkai, khma chma khla thông vớ, à rai. Rất tha vi ba, miền phía rẽ trâu tài chui xong cổ phía chế bộ rọt. Rồi, bà bộ ả đề rạch chán, miền chui. Ta bộ ai mọc thơ nì dụ rật mần trái thơ ấy. Túc ai nẹ đợt tầy, bạc đợt tầy, chế miền học ca bàn thơ tớ, hai bà kê mần chui phía chế bộ rọt xong chế kê. Khả nà ni nẹ đợt tầy, gần áp bạc đợt tầy, kê miền tài cả tập bạc kệch phá lâu chất tập nọ. Cứ moral obligation, cái thuơ của bạn mình thuơ của bạn. À cái cặp ai nâng về slon slao, bro ra tha bị báo, rồi bỏ ai mình đã khoa khoai rừng bởi chìa bỏ rọt, rồi bởi chôm nâng bà nhà ha vầy vầy nụ lai. Đã bù ai khoa, có cứ chi dìa mà rộp lưới chôl cổ xa rồi bỏ ai, ai krom hun, rồi bỏ con chào ai, rồi bỏ bạc bù ai, bạn rí châm rán phở plâu phở spiên. Tại chếp này, nên dụ bài lếp rộ bạc Campuchia rộ bạc dùn. Đó rạm ná, bộ rộ bọc đề rạch chán ní, bộ này gần áp bạc bạc chế chôn đàl dùn việc bàn bằng cạp mà ní. Mình bồm đọc sài bà nhà hà. Đại viên chế kinh chế dùn mạc dù hái, cứ dùn nó lơm bánh các bà viên nữa tế. Viên miên đà nơi bị lơ các bà mà. Trong xong thì dễ đại tâm. เพราะถ้าจะมาไปยึดตามเตยตามมาบ่ตามเตยตามมาอย่างไรก็ตามไอ้ยึดเอาไปยึดจนกลายมาดังกองทัพเวียดนามในกัมพูชาเชียงดับเบิร์นเนี่ยเชื่อมาย้อนเวียดนามยึดเป็นอาตัวตัวเดียวผู้อ่านรอดมนุษย์จงไรร่มรุกมาทวีจิตขมายยึดไม่ดังนำขมายบ้านนุ่งลายอ๋อลุงนี่จะตีเมตรัยตาหุ่นสายเมียนสมัติเพียบทวีจิตไม่ดังน้อมระบอบขมายบ้านนาริเต ปรากฏหน้าเวียเจเมดังนำสามสปายชนำดาไอนุ่งเวียอูดเราจะทั้งไงวะตาเวียเจเมดังนำหล่อหรืออย่างนาเมดังนำใบเมจ้าวะเคยมังไงเจนมาคลายเลยกันเจาะตุรตัววูดตาปิกาเรากันดำในมาบันยูวูดตาปีอากำนานใส่ตะเกียบปั๊มปีเพื่อโรยใส่ผ่อนเวียนึง เกี่ยวกับใบมาแต่ละเลิกบาลหายเกี่ยวกับเตียนลุยยังสองเรายังมาตอนวันสองแผลไอ้ไม่ถักกับไอ้ใจลุยมันเอาใจที่ยังเบียนใส่ตะกี้ผมปืนเพื่อร้อยอาเมียนไอ้ไม่โจรมารู้จำไหนที่อ่อนไอ้ไม่เขาเวียนเหมือนงอบขมายได้บ่าเหมือนงับขมายแต่รถจอดสก๊อตถึงเลี่ยนหายอาการปรับปีเพื่อร้อยนึง คือพวกเวียมวยกันยักษ์เนื้อดับบานการสำนายไอประเทศโบราณขมายเพียจรานเกณฑ์เอาเกรย์กรอระเหมระหามปากกัมพูชีริจมรานเมนขมายมันจะไม่นำคณีรัตโรกาเงียเทอร์นัสโรกซิมแต่ขมายยังจัดตกทาเจสตราลุเต้ย่อมชาวดาตาฮัดเดนมาเล็กบางจีขมายมันนำคณี ตัวโรคการเงยเทินสโลกยุนวิ่งบ่าใส่ตะเกียบผู้เวียนึงหล่อหนาบ่าเมื่อไงเมื่อไงลือตาอาจังไรควางนึงเวจเจเนอรีกวนเวียเวปรมเมียนเนตดาวิพีปัญหาเซมเซมเหมือนเตาจัดเวียเตาเจโลกวนปัญญาในองค์การคอนเฟอเรนซ์จะดามแต่เวียบ้านกลุ่มเรียมท่านหนึ่งจับดักกุ๊บ อันนี้เคยแต่กุ๊กบ่าจังบานเมียนในคลาฮาเวทาอาจูปดังอ๋อลุนในเนียงเป็นสตาร์จิตีกรุปรับอ่านอักควางหาโดจีเมนโมตนาเพียบครั้งหน้าดาวเวียบานกำจัดโลกซ้ำรังซีเจงปีกนาปะสังกรจีบานสมรัยจะเรียกตามตรองโลกซ้ำรังซีตามระยะพฤติกรรมระบอบโลกกล่าวอิกาบอชนาวชนำปีปันดับใบมันเพื่อเอาขมายเจริญรวมแต่งขมายเจ้าสรกโดยฉบับนี้พอมันเป็นเจ็ดอย่างครั้ง เพราะยังเชื่อเลยสัจธรรมในเย่เปียนาเฟอร์เปียนนึงยังเชื่อเลยเปียสมบัติมาแต่โลกซ้ำรังสีหาโดยจีบันกบัดเปียสมใดหรือว่าโลกจานดองนะเชื่อมโยธาจนกาลโลกเมียนกาจำบัดเท่าแต่ประตูจุมโฮดำใบรั่ว
ឬក៏ដើម្បីជោគជ័យនៃល្បិចនយោបាយរបស់លោកតែយើងត្រមមិនបានឡើយដល់មេដឹកនាំយើងនិយាយភូតកុហកបែបហ្នឹងចំពោះពួកយើងដែលជាអ្នកគ្រប់គ្រងហើយខ្ញុំគ្មានតួនាទីអីនៅក្នុងគណៈបកឯនេះទេសិនថាអូខេគ្រប់គ្រងព្រោះជាគណៈបកប្រជាធិបតេយ្យបាទខ្វាងវាបានប្រើល្បិចកលគៀបច្របាច់ទល់តែលោកសំរងស៊ីគ្មានផ្លូវដើរ เราจ้องเจงปีตำแหน่งว่าเรื่องนี้จะตกตาจะเรื่องละอ้อมอย่างได้ประกอบนะโลกสำรังซีบานประกาศถ้าโลกหนึ่งโลกกรรมสุขาเนาตายจีมนุษย์แต่มุ้ยด้วยดามเรื่องนี้บาจิกาเป็ดก็จะเรื่องละอ้ออาควางเวบานเองก็อ่านไปโจกใจในการเจงสายสำเร็จทอดอรเวียงเวียนนั่งโลกกรรมสุขาได้เกิดท่าเป็นนี้ เวอาจบังโคเกชมอเมดังนำคณะปะสงกระเชียดบานหายขมายก่อนหนึ่งชบบอชนาวดอายคณะปะสงกระเชียดโรกาบาลกกรรมสุขาจะโกนจึงระบอเวียโดยมนุษย์จะจราอันกีบานโลดเจงมาใส่เจโลกหายขนองนู้รวมเมียนแตงสวงสะพอนมะเนะพองบาอายุวิจนเมบาวนี้บัดมุกสมงอมเนาอายบอไปลิ้นยูชนามาย ตั้งแต่ปีกลายบอชนาวดลวกครูนอายอาควางตายนุ่งไอ้เลิ้งสับแต่พ่อใจมาเจโลกกรรมสุขาบันไดยาโลกโจเจงปีดำนายเรื่องนี้เวียมันเงียโดยกิดโนเต้เพราะเนี่ยได้เจอตั้งโลกกรรมสุขาคืออองสมัยวิสามัญหรือว่าขณะป่าสุนทรจิตเหม็นเหม็นอเมย์อาเทานามาบนตบโลกนุ่งเลยอย่างเตี้ยยืงก็มันเคยตรองนะดาธา โลกกรรมสุขาตะตัวเป็นเจี๊ยปีอักควางนู่ไอเตี้ยกําเพียงโลกซ้อมรังสีก็เหมือนเคยเมียนตรองนาดาอาบอกปลายบานทาโลกกรรมสุขาบานเตี้ยกําเพียงโลกซ้อมรังสีเอาไออักควางเมื่อกล่าวปีซาโดยเจี๊ยขนมทวิตเตอร์ดาวโกนไซร์หรือว่าโลกกรรมสุขาบานทวีตเหมือนเจงอยู่บอลปากบอลเหมือนจ่าตุ้มหรือว่าขณะปั่มแต่งตัว แต่สำหรับมนุษย์เราเนาประจำประเทศคือประเทศเสรีการบรรจงอยู่บอลปนังเวียกับปักกับปอกหน้าเจตสนาเราบอกกลัวให้บาลุนเนียงสดับสมใดโลกกำศขาดับบานนิเยเปียปันตนึงอาควางวิ่งเข้มกิดทาลุนเนียงชิบาจีกิดดึกเข้มได้ทานี่คือเจียการทบอกบาล กระบายควะบานอย่างง่ายปีซาบ่าเคลือหายเคลือเตียนไว้บาสัมใดนี่โลกกรรมสุขาบานนี่เย่เมาอยู่กลางหายบ่าอ๋ออยู่ออกชนะอยู่ออกชนะมีจอมเมาอยู่มาบ่จอมเมาเนี่ยแบบนั้นคนใส่เมากรรมสุขามาด้วยกรรมสุขาคือว่าเมาคนใส่บ่าอันนั้นคือไม่เป็นการคลั่งตามตื่นบ้างก็ จะต้องสร้างกระดาษอะไรจะต้องสร้างมาพอเขาละอ้อยเองไงจะต้องสร้างมาพอเพื่อสมุนพวงเบี้ยดังนั้นมึงอยากอยู่ไปตามพี่น้องหรือตามพี่ไอ้สมุนมาตีมวยตีตีพี่สำหรับตีไปสบายกว่าจะต้องสร้างไปเนี่ยก็เจอได้แล้วเต็มสำหรับสบายกว่าเฮ้ก็ชอบเจอแล้วอะไรต้องมาเจอเรื่องกระดาษสามพันเชียร์เบอร์ไปยังไงได้ก็ไปต้องสร้างใจมองน้ำสามพันเชียร์เต็มมาพอเขมียนใจไอ้เด็ก เจ้าตัดพิมพ์ก่อนสามก่อนโยกคำสั่งเข้าแต่ละใบนั่นก็บอกผมแล้วมาเติมมาเรื่องนั้นนั้นตามเติมเรื่องนี้เราเจ๊ปั๊บมาเติมเรื่องคำสั่งอ่อนนี่อันนี้สั่งมาเนี่ยอ่อนเป็นมนุษย์สำหรับคลาสสบายสบายจอดออกต่อสู้เลยชาวบ้านปรับเทศา ส่งเพิ่งเอาไปช่วยอีพวกฉันหายใจเข้าเบ็ดแล้วก็ตัดใจได้พวกฉันเมื่อเคยเบ็ดแล้วก็ตายก็ร้องเนาะฉันจะจับสายก็จับสายออกต่างออกบางครั้งยังปราบจับจับเก่าไว้บ้าคือไปเชื่อทำตายเพื่อประกอบความดีต่อรองก็ไม่ได้ถ้าเราจะปราบเรื่องนั้นแล้วจับใจจับเก่าแล้ว ทำเชื่อตายเลย ประเทศชมส้มมาได้ช่วย
ແລະກະນະປະສົມປະຊາທິປະຊາຊົນເຄີຍມາຮ້ອຍເພີຍຮ້ອຍຊິແນ່ມັນແມ່ນບໍ່ຢ້ອນສວາມີຈອມມາອອກເດມາບໍ່ຂ້ອຍມາເນາະແປດາຄົນໃສ່ມາກຳສະຄາມາເດກຳສະຄາຊິມາມາຄົນໃສ່ມາອັນນັ້ນບາດຍັງເຄີຍຖ້າເລື່ອງນີ້ຈະການປິດດາລກຳສຸຂາບານເຖີອ້າຍຮຸນໄຊນ មានពួកអាទីប្រឹក្សាជំនាញការយួនកន្តោបនៅលើក្បាលវាមួយចំនួនទៀតវាមិនព្រមឲ្យលោកកឹមសុខាក្បត់វាច្រើនដងពេកនោះទេតែមានគេប្រាប់ខ្ញុំថាអាខ្វាក់ហ៊ុនសែនវាមានមនុស្សវាច្រើនណាស់ដែលវាចិញ្ចឹមទុកសម្រាប់ឲ្យជេរវាមានពួកមេដឹកនាំគណៈបកមួយចំនួនបាទមិនបាច់ប្រាប់ឈ្មោះទេលោកនេនជ្រាបហើយអ្នកណាខ្លះ ແລະបានទទួលលុយពីអាខ្វាងហើយក៏នាំគ្នាជេរព្រោះដាក់វានឹងបែកផ្សែងតែម្ដងគឺអាខ្វាងវាអនុញ្ញាតឲ្យជេរវាមកសេរីលើកលែងតែរឿងមួយឬពីរដូចជាហាមហៅវាថាអាក្បត់ជាតិនិងហាមនិយាយថាមានងឿងធីទើជាប្រពន្ធហើយអាហ៊ុនម៉ាណែតជាកូនរបស់អាកន្តោបលេងទឹកធរទោះជាយ៉ាងណាក៏ដោយ យើងឃើញថាសន្តរកថាឬអបមង្គលកថារបស់អាខ្វាងស្ទើរតែរាល់ថ្ងៃព្រោះអាមួយនេះវាចេះតែរឿងចៃសញ្ញាបត្រឲ្យសិស្សសាលាឬក៏កាត់បូសម្ពោធថ្នល់សម្ពោធសាលារៀនអីប៉ុណ្ណឹងទេដែលជាការងារគោលរបស់វាក្រៅពីការបញ្ជាឲ្យសម្លាប់គូបដិបៈឬចាប់អ្នករីគុណវាដាក់គុក បាទអ្វីដែលវាថ្លែងមួយថ្ងៃមួយថ្ងៃនឹងឃើញតែរឿងប៉ុណ្ណឹងជេសំរងស៊ីកឹមសុខាឬក៏អ្នកណាដែលមានគំនិតផ្ទុយពីវាដែលវាទិញមិនបានសំឡុតមិនខ្លាចបាទដូច្នេះសូមលោកស្ដាប់សំឡេងលោកកឹមសុខដែលលោកបានស្រែកប្រាប់បងប្អូនខ្មែរគណៈដែលត្រូវពួកឆ្មាំគុកអូសទាញចេញពីសាលាអូតូចាប់បញ្ច្រកឡាន ក្រោយដែលតុលាការអាយ៉ងមួយនេះបានតម្កល់ទុកនៅសេចក្តីសម្រេចរបស់សាលាដំបងទីមុងឲ្យឃុំខ្លួនលោកកឹមសុខបន្តទៀតដោយអ้างថាលោកបានញុះញង់និងបរិហាគេគណៈបកកណ្ដាលអំណាចបើចុះទៅចូលខ្ញុំហើយគំរាមកំហែងខ្ញុំដាក់គុកអង្ងឹតហើយម្យ៉ាងមួយទៀតប្រាក់គុកអង្ងឹតតាមអីឲ្យខ្ញុំមក ណាគេណាគេណាគេរត់យកជោបងប៉ុន្មានយករត់ត្រេះហ៊ុនសែនហើយមួយវិញទៀតហើយជាជាតិណូជាតិណូតើគេឲ្យខ្ញុំទៅស្ទើនេះខឹកសុំលោកហើយជាតិណូក្នុងការឲ្យជាងនឹងនៅកៅខុំដូចនេះស្នើលោកយុវជនទៅទៀតជាការមេត្តាខ្លាំងណាស់ដែលចង់បង្ខំឲ្យលោកកឹមសុខសុំទោសពួកវានឹងថាតើយើងគួរសរសើរទឹកចិត្តជាខ្មែររបស់ពួកអធិរាជទាំងអស់នេះដែរឬទេ ខ្ញុំលឺអ្នកណាម្នាក់នោះគេនិយាយថាអូយដែលសម្ដេចដេជោចាប់គឹមសុខដាក់គុកនឹងមកពីសម្ដេចដេជោអាណិតខ្លាចយួនវាសម្លាប់ថាអញ្ចឹងថាគេនឹងគឺពួកយួននឹងខ្លាចគេសម្លាប់ព្រោះថាបើសម្លាប់ហើយគឺសម្ដេចខូចឈ្មោះហើយគឹមសុខក៏ស្លាប់ដោយកែមលៃនឹងអូយគួរឲ្យសរសើរណាស់បាទលោកគឹមសុខ បានរឹងនឹងពួកវាវាអាចដាក់គុករយៈពេលយូរដោយដែលលោកគួយគង់រយ៉ានិងសកម្មជនសិទ្ធិដីធ្លីសិទ្ធិមនុស្សពួក NGO ពួកអ្នកនយោបាយជាច្រើនទៀតដែលបានត្រូវចាប់គុកទៅហើយហើយមួយចំនួនធំនៅកំពុងចាប់គុកនៅឡើយនោះតែបើសិនជាទឹកចិត្តរបស់លោកគឹមសុខរឹងមាំអេតវីវេអេតបាត់បែន ដែលយកលោកក្មួយកងរយ៉ាជាគំរូយើងក៏ច្បាស់ជានឹងបានវីរជនបន្ថែមមកទៀតបាទហើយម្តងនេះជាវីរជនដែលនៅរស់មិនមែនវីរជនបច្ចាមរណៈនោះឡើយតែនេះសូមជួយស្ដាប់លោកយុវវីរជនខ្មែរកងរយ៉ាបានថ្លែងក្រោយដែលចេញពីគុកមកបានជិត1សប្តាហ៍នោះខ្ញុំកងរយ៉ា ថ្ងៃនេះថ្ងៃទី20 8 ខែ 2 ឆ្នាំ 2017
Nhưng tôi đã bàn trên phía của thân thị kia là dạp về phòng mùi thân ngày tế. Một tuần bàn mùi lấy hai dạp về phòng mùi thân ngày. Một tuần bàn mùi ạ tập hình lên tế. Khai nít nhung ở bộ mẹn mọt đá lên tế cứ còn tại trong do tất xâm mọt đại xa thiết bài bị thông chết. Liên tùm riêng nơi phía của khóa. Mê rôk đã chọt bằng riêng cái nhung tại phần nông. Dù bây giờ nhóm tôi đó tin là cái đó ấy. Nhóm nơi tại kết rừng và tế chiếc nhóm bên khu nông khu của bà rồi bác nhóm. Hồi ní nhóm cứ chọn sạch cha chẳng cua sử mọt đó thông nơi tin đá. Rõ sơn bà tới ngay một tiền. Nhóm mình sử mọt chú mùi năng bà tế chiếc. Nhóm mình sử mọt rõng chú mùi năng bà chiếc chôn Campuchia. Nhóm mình cử rộp điểm chú bóng. Nhưng mình sẽ gây ổng nuốt cơ thật lưu này kháng, lưu này ổ chá. Xong ai tức xa mọt này, bốn lịch nhóm, nơi phê đẹp nhóm, phôi đồng nai chú lòng cắt xa mọt. Bỏ sân chìa nhóm, bọt tự tế chiết, tục đồng lai bọt tế chiết thống. Xong ai sạp xa mọt, xâm lạp nhóm. Rồi xa xa bác nhóm cũng khơi. Hãy chúng tôi xong xong nông bơ ai bởi chìa bởi rốt. Chẳng khăn ông nâng cài bật tế. Mẹ ta rụng rộng kia lại. Nông niệm như chứ khmai tại mũi. Xong mẹ ta vô biệt thả khmai tại mũi. Hãy khmai rụng rộng mọi bạn cho bà. Phụng mẹn biệt khmai tại mũi hay nâng khmai rụng rộng. Miền này thả ca bảo cảm nâng nâng cài nâng dỗ bài. Nhãi bạc bạc trắng, khi nhóm bạc ăn ổng nát, khi nhóm mình dễ cho muối. Nhãi bạc ăn ổng nát, khi nhóm bạc bạc trắng, khi nhóm mình dễ cho muối. Xong cũng liếc bỏ khả nế, thàn cháy, thàn chó. Xong phương cực giang nằm bây bởi gió khả mai đằng ọc khả nế. Nằm bây bởi tế chia ở đây chùm ra ơn đông rưỡng. Miên xoan dịp hiệp. Hai khi nhóm cơ xong bạc nhà chất tháng. Rồi nơi chùm mùi bạc chia bạc rốt. Slap lên đây khả máy. Mình slap lên đây bỏ tế. Hãy chăm xong ai. Mê được ngon tặng ớt. Mê ta rụp rụp khía lãng. Mê ta nị dây khía lãng. Mê ta xăm bật tiên ở khía lãng. Cúp một nút. Tay anh ta miên cầm hò hò được chiếc cầm hót. Còn tay xong khăn cứ khô ăn chế. Cái bài. Cô sân bá ớt lúc một trời thông thông. จะกลายปลายคล้วนดูอ้อโลกในใต้เชียงเหนือรอกขมายเชียงเรียงโดราบคนใต้บ้านเซนจีอ้อโลกมันใจทมทมรูปหน้าได้กำปองใต้ปรับรถอำเภอปุกอรุยได้กำปองใต้ทัวร์สกามอำเภอปมพลานขมายนู่อ้อโลกนักคลาดในใต้เชียจุนปมพลานเชียได้ประวัติศาสตร์กลายกลายเกณฑ์จ่าตกเชียดอยเชียปมพอดลอยโดยยื่นเคยหอย สัตว์นั่งมันไตรนาได้เมียสนาได้ก่อสร้างเชียดนู้สมัยกลายเกณฑ์นั่งเลือกดังการเลือกศาสนาคนตายจมพวกสัตว์เรื่องมันไตรนาได้อาสมัติเพียบได้บุญพลานเชียดได้เกิดตายอำเภออบายมุกประจอยตัวครวนปะปุริยมนู้ประวัติศาสตร์ในสมัยบรรทุกเพียบคือห้าเพียบสบายเพียบลอยชายเพียบสนุกสนามนั่งมันทวยอ้อยเนี่ยเรื่องจำรางลอยกรอนตายทวยอ้อยเนี่ย โยธาวิอาจาตายมาเคลียบันนอปนตายก้นใจรบเนี่ยอาจนังเวียนวิปเดสไรอาจนังริคุนเนี่ยนเปเดเนี่ยอ้อมนาหรือโกกรมปงตายริคุนเนี่ยปีพรัวเขียมจุธาเออมนุษย์แตงอ้อคือสลายในเพียบสามสามโดยฉะนั้นตัวอย่างนะกูปวดในเมียนก้นจุธาเอาไว้ได้กดกับปงตายเมียนสับไง ในบ้านออกปีโป่งออกปูเมียเหม่งจีโดนจีตานี่คือเวียเชียร์บอมมันรอได้ขึ้นยังไงบ้าออกก้นประสบการณ์ขยมเมียนเปียสมได้ตรองนาเขาสมอยวงโป้ในบ้านเคยมีแต่โอมวยนี่เมตตาอภัยตัวรอรุกยมพงสมอกุลอารุณเนียงเมนสนาบจิตีกรุบกรอบานไงนี้ขยมโดยจิตเมียนเอาไว้สำคัญ ที่ดำนอสไลสำหรับปัญหาประเทศเชียดโยมเอาชมเรียบลงในเนียงเต้คราวปี
rương chìm rôn chìm ra, đại dương từng ọc nếu có bạn đang ọc tờ hỏi, cứ à vây, ạc rõ, đã cầm phong tạc cát miên, nấu ái Campuchia nô. Bạn, bạn đang ai chìm riêng lúc này niên bán có miên tà rương thà xóm aoi, bởi giác mình tích, pro thà sau cơn niên đặc cắm, ai nâng cát miên bán cực nè ti, khả nạn này cầm phong tạc miên, การผลัดวิริยะบรอวิริยะนรีเจงมาปิงสกหายเมียนเตียงระบอบปิดนึงระบอบคลายคลายบ่าเยื่อมันอายจังออลมุกบานเตถ่าเนี่ยนี่เจเนสนาฮาจีดปิดประกอบเนี่ยนู่เจตัวบันลำเราแต่ตามเมื่อปฏิกรรมระบอบพวกเกี่ยวพ้องบ่า ได้ขย่มจมเรียบตาอย่างกลัวตายประหยัดประหยายคลายเมียนสาวกเนตรกรรมดองเตียนนุ้งเพราะสตรีระบอบขมายนั่งเมียนจราสตรอบนะเราปีปัวมาฟยามนุษย์ปีลอกงาทมได้กำปองตาบำเพ็ญบำพลางกัมพูชีดับใบพอลประหยัดพิทอลระบอบปูเวียนหายก็นำเมียนปัวขย่มกิจยุนโดยเชื่ออาหุนควางจะดามหาย และคลุ้นเอาปีกร้อยขนองหรือว่าปุ่นอาเกนเจยยุนคือปุ่นยุนได้บังคับคลุ้นเอาขนองจำนำกระซูงสถาบันอย่างประเปรอะประเปรงอุกรมนาโมยขนองปัญมาณกรมนี้สแต่อาจบังก้อให้กับสำหรับเนี่ยเชียนยุ่มบานถึงอ่ะเนี่ยนะเธอคลุ้นจะเชิงสะก่อยุนและมีนมาให้เจตาจังเล็บสกมาเธอจะใครหรือว่ายุนมือทิศ กรมกรุซาหรือว่าขวางหนึ่งคณิกเนวีในเมียนพอลประโยชน์ดอมมหาซาหรือว่าปู่เวียจำบัตรเท่ากับเตี้ยให้นั่งกรมปู่เปลี่ยอาวาซาปู่องยาองยกจังไรร่วมรุกทั้งอ้อนี่อาจเนาปีกราวิกาลบสำหรับกวลในเยิ้งสลายระบานบ้านบ่าสนมัตหายุนเวสอปนิไซหรือก็สกเดคลาฮานหรือบอลลกกิมซอก โดยดาปูเวียบันสอบโลกแกมเลยดาโลกบันเชียเยี่ยมบ่ออาจกราดวัตเตมินบ่อยวนอย่างจันก็ก่อนสกไม้ปูเวียอาจโลกสำหรับโลกกลุ่มสกบาลให้ตุ่มเละกลมห่อต้องอ้อต้องเลอะอาขวางกลมหันขมายหนึ่งดาวต้องเลอะขวางโปรยวนเวียบานปลาอ้อยเฟอร์เขียนแนะนำเลยช้าสำหรับสายโวว่าเจ้แม่แต่เดียว กูปฏิปะอย่างชงันยรำบาวิธีนี้เกี่ยวท้าตาบ่งไว้คือใบกายยกจตุกดะรุ่นนี้มันจะสับจิตีกรุบประมาณสมกุมเพลทากูดาวหรือบอกไม้กรุบรูปคือเราแต่โดปัวขวางเจงมาข้างแต่บ้านทำใบกำจัดปัวยุนเจียกูดาวจำบองตีปีนู หากได้ไม่ได้ยืมมันอายกราวบังกราบหรือก็แดงกับยวนเปิลหิบานปลัวปีบาหนึ่งเทวนะบ่าแต่บัณฑิตจะยึดบอชนาชเนี่ยมีน้ำหนักในขนมได้ยืมอายเทวเอาฉบับต่างหลายคล้ายจะฉบับเป็นประกอบมันเป็นปลายฉบับดับใบพอลประหยัดเติร์ครูนโดยอักควางไปเทวนั่งเต้ฉบับสำหรับตอนเนี่ยเราเต้มันเป็นสำหรับเวียนุ่งไปเทวจะกระรุบฉบับคล้ายฉบับเพราะมันตายเวียงกุยเลยฉบับบ่า หากไปไปนี่มาเชนชาวไทยให้ปูเวียเหม็นปร่งประกอบอำนาจเอาไอ้กระนาปะสังโครชีตเพลเจนก็เมียนแต่มวยกวดมันเหม็นวัปปะทอจอจานใส่ถุงเต้ถ้าเป็นนี่คือวัปปะทอบังโฮชิมถ้าเตรียมการเรียบจำแผนการตุ่มลุกตุ่มเลียไอ้บ้านตรำเต้าให้หนึ่งโรคบังไอ้ปีศาจระดับริกหรือปีประเทศคลังคลังนะ จะมุ่งสั่นโดยแต่โลกกำสุขามานิยมมุนีเป็นติดจอมอัปราเปหาสมปังอาเบรช่วยอีพวกฉันหายเจียขอบเบิดตะลอดตะเต็งตะใหญ่พวกจะมือเคยเบิดตะลอดไม้ตะลอดเนาะเจ้าหน้าจักรใส่บ่าจักรใส่อ่อนตะหอบบ้านฉันยังปราดตะเชียงจักรเอาไว้บ้า คือไปเชื่อทำตายเพื่อประกอบความเย็นต่อรองของกิเลส ทำตายเพื่อความเย็นต่อรองของกิเลส จะเข้าอ่ะ
tạm biệt là tay lên và đã chấm xong mà nhà anh rồi là lúc cái đã bắt xong cái chiếc quan trọng được thôi mà với cái lời chuyện ក្រៅពីនេះខ្មែរធម្មតាសាមញ្ញសពថ្ងៃក៏គេមើលឃើញធ្លុះធ្លាយអស់ទៅហើយដោយនៅលោកក្មួយនៅលើ Facebook ម្នាក់នេះលោកបានមានប្រសាសន៍ជាដើមថាខ្មែរគេដឹងអស់ទៅហើយនៅចរិតថោកទាបជាខ្ញុំពជាយួនរបស់អាខ្វាងនោះតាមព័ត៌មានតាមប្រព័ន្ធ Facebook เรื่องอาสาอาศรัยพนักบัตรสงครูจิตตามมันไตรโตจะมันไตรคมตามปีมันไตรจ้ามันไตรเขมมันไตรปรมันไตรไสรคือทำเมียนเรื่องอาศรัยขนมพนักบัตรสงครูจิตจะให้สมอนสมุทรสหการไว้ใส่ขนมมันตกตักไว้ใส่ขนมมันตีรัศมีไว้ใส่มันยุบบุญดำเฮยดองคือถ้าเจนบีมันจะเพ่งนั่งต่ออ๋อได้ให้ดังมาดังเอิญดังกำลังได้ส่องใส่เชียงส่องใส่ทางมันจะเพ่งจะเข้าเมียนปอนใส่มาบกวัดยาวแต่เอา ผู้มันไปกันหนักปะสมทุกชีวิตแต่เด็กวัยเสร็จเซบัดดังอย่างนั้นบ่าบ่าออกโลกไอ้ดังปนังได้สมออกโลกไอ้ดังเรื่องสังคมชีวิตขมายเรื่องจุนลองเต่าเว้เรื่องขมายจำนัดสกเรื่องขมายอัดการเงินเพื่อเรื่องยวนยาวได้ขมายเรื่องสัญญาคอนตราตัวสมบัติชีวิตขมายเรื่องได้ไปเชียร์ปวดขมายบัดได้ที่บัดเจ็บสมัยได้ใส่ตะโฮยุ่มเป็นประกอบ Facebook ส้มลูกไอ้ช่วยสอบสายหรือช่วยแช่ดำใบอับจีบรถขมายบัดดังหรือดำใบเอาสำนักในโจช่วยอันตรายคุ้มช่วยต่อสายตะคุ้มกอดพ้องแบบบัดเลยบัดลีแต่พวกมุนไตรตกงามมือจำนวนทุกชาติเจ็ดสบายกุ้งกอดต้อนะบอกพวกลูกไอ้ติดผักดังติดผักลุนคู่กับบาสนาชีสลันชีสลันช่วยทอช่วยสอบสายพ้องตาเคยออกลูกไอ้ช่วยจับสายเรื่องต่างๆนี่เนี่ยแต่เรื่องอัศร์อัศร์เจ้าเอาแล้วเรื่องลูก กำลังทำเป็นมูลสมัยใจโจ้สมัยใส่อัดตีได้นะใจมีนางมาตีได้ให้โกนขมายลูกไอ้ติดทักโกนขมายคือหลงงงคลายด้วยลูกไอ้ติดแม่งด้วยสมัยจิตผมบูนแม่งลูกไอ้จังดักจะมองโดยโกนโดยกับใบโจนได้ไงลูกไอ้ต่างส่วนทัดลูกไอ้สนาจิตแม่งสมัยนี้สมัย Facebook สมัยอินเทอร์เน็ตคือเมนต์จิตสนับในมือมดยี่คู่กับอาคิด มันโดยพวกลูกไอ้มีหมอกใหญ่ใหญ่มันปัดมีเนยมือเธอควักมีแต่เจี๊ยสนับเธอทองมีคู่กับบ้านเจ็บปลาเจ็บตะโกรป้องเลิกเชื่องนะลูกไอ้ทนกัดตะโกนขมายหลงงคลาดโดยลูกไอ้กัดไม่ซ้อไอ้บ้านลูกไอ้คลางกำลังมาตั้งทางโปรไฟล์นักเข้ามาลูกไอ้ตั้งจะรูปเพียบมั่งได้รูปเพียบลูกไอ้มั่งบัดดัก ตั้งอาเมฆบาบเปิลเลยเมื่อนาเห็นเธอลูกไอ้เนี่ยลูกไอ้เกลปองบานสะแปะเทียนเนาะเจ้าเกลปองจังเนาะบ่าวลูกไอ้เมื่อกระดักปักกุ้งเทียนบ่าวมันได้กุ๊กตัวรุกเจ้าสลบได้ไปส้มกลมคลาดดักรุกเพียบโคลนไอ้หม้อแต่เจนหม้อเมื่อนาตะเธอใส่ลูกไอ้เนี่ยแต่ลูกไอ้บานตะกัดโตนเพียบเต้นผลเลือดผลเพลย์การปัดตั้งรุกเพียบส้มใบตะรุกเพียบโคลนไอ้ ชั่วโมงไอ้มันดักฟัดเขาเนี่ยเด็กดังให้เรื่องโยบายทางสกมาสักไงโกนขมาเด็กดังตามปีกันยาวกูบอกกันหนักตักชี้จนเด็ดอ่ะมีสไอเด้มีนาโยบายแต่ตามปีดับปีปอนดับใบมีนาโยบายบ่มใบบักกันหนักปักสังกูชีดโยบายบ่มใบบักกับชีพรอดขมากับไอ้ความตระหนักปักสังกูชีดนั่นแหละโยบายแต่ถ้าปกติจะพลานชีดสักไง เพื่อยองบริเตสมบัยแต่อันตรายที่ก็ไปส่งเข้าคลาดเนี่ยโยบายนึงเวลาเมื่อคืนจำรานมาขมายโยบายแต่กระนั้นปะชีจุนปราศรัตนายังนะโกนขมายแต่ดังตามกิจยาคู่กระนั้นปะชีจุนจังเธอไอเธอไอก็ติดดังได้แต่นานเดือดพวกอโลกนะพวกโลกไอคลาดชิดจานชนะปีปอนต์ปีปอนต์กับใบนั่งพวกโลกไอปราบเล็กกุดที่กุดกับใบก่ออ่านโยบายสามก๊กนั่งเก็บดังอโลกไอไอ อารมณ์ในนี้มันจะดับจิตติกรุบกรอบอ่านมันนึ่งเป็นจับปีนี้ปีนุ่งไงนี้เข้มสมออกกุนลูกบองเงาเองลายปีวิลล์จิฟประเทศบรังได้เมนเจตเมตาจับประห้าสับเอโรบัดนกนกขุนบดพยาตามปอมาช่วยกำตรวิชุขมาปีพบโลกเข้มสมออกกุนมาอย่างที่เรียลเจอโลกเมียนกุนกำนัดใครมวยเซมาธามาดาวโอนสวิต
ជាទីស្រឡាញ់នឹងរាប់អានដកចិត្តស្និទ្ធខ្ញុំងើអេងឡាយសូមផ្ញើ50 អឺរ៉ូមកជួយទ្រទ្រង់វិទ្យុខ្មែរពិភពលោកខ្ញុំមិនហ៊ានរំខានយូទេអង់ស៊ូអៃតង់បងគូរ៉ាជពូឡាសៀវីដឺណោត្រណាស្យូន អាបៀងតូវីលជីវខ្ញុំមកតាំងពីថ្ងៃ 25 ខែកុម្ភៈបាទមកអរគុណបងហើយអងវ៉ាវ៉ាសកុងពូខេហ្វែរ Il y a toujours un moyen. ສໍາປາງເດຈ້າວ່າຂ້ອຍສົມອໍຄຸນລູກບ້ອງໃຫ້ກໍສົມອໍຄຸນລູກຄຸຍຊຸນສະເທືດປີລອງບີດລັດກາລີຟໍເນຍພ້ອມໄດ້ຈົ່ວກາກາເຟສະຕາບັກວ່າຫນໍາໄລ 5 សន្យាបាទគឺប្រកាសជូនដំណឹងពីហាងលក់ដូណាត់នៅរដ្ឋ Texas គឺមានបងប្អូនខ្មែរពីរនាក់លោកមានហាងដូណាត់ហើយចង់លក់ឬឲ្យជួលឬស្អីនឹងផ្សេងឬស្អីហ្នឹងដល់បងប្អូនខ្មែរដែលប្រាថ្នាចង់មានអាជីពជាអ្នកលក់ដូណាត់ហើយនឹងកឡោជីហើយនឹងភេសជ្ជៈអាចជាកាហ្វេរបៀប สตาร์บัคแบบนี้ยังเรียนเธอบ้านแต่บ้านปรารถนาดิฉันให้สมมติเจอแต่โตนโลกเจ้าสกปรกตุลทรัพย์ระเบิดโลกเลขปรมปีร้อยดับบุญสมเจริญกัดมาปรมปีร้อยดับบุญปรมใบร้อยเจ็ดสิบปรมมุ้ยแปดสิบปีสายสิบใบมาลองเทียดปรมปีมุ้ยบุญปรมใบปรมปีปรมมุ้ยปรมใบปีบุญใบให้นักโลกจุกสมอื่นนอเท็กซัสได้ แต่ตรงบ้านตามเรียตุลสับเล็กปีร้อยดับบุญปรมปีร้อยผมบุญแปดสิบปีดับไปลองทีปีมวยบุญปรมปีโซนผมบุญผมใบปีมวยโซนบ้านสมจึงเตะโตมาสมัยเมียนจุกใจหาเข้มก็สมเอวังเป็นนี้เป็นนู่นแต่เป็นไหนเจาะทางไหนนี่ปะสมัยเต่าเป็ดกิจจะนำมาเลยการอาจจะเงือ ทิกเกอร์ฟิงเกอร์ว่ะยังเอาใส่ขึ้นมาเยอะมาเรียมได้เวกเตอร์จวบจากเต้าเป็นจังนะมากิจจัดนำมาเลยมาสมเด็จยังเรียบเรียบว่ะจัง